예, 안녕하십니까 네티즌 여러분, 태양계 지구별의 유튜브 여러분 안녕하십니까, 틱토크 여러분님도 안녕하십니까. 여기 앞에 기다랗게 무슨 트랙같이 되어 있는 게 있는데 이게 이렇게 꿈틀꿈틀거리죠. 네, 저는 가만히 있는데 저 앞에 부장교 다리가 좌우로 움직이고 있습니다. 상하로도 움직이고 있고요. 그럼 확대를 한번 해볼까요? 네, 보십시오. 네, 파도에 따라서 뱀처럼 움직이고 있습니다. 뱀처럼. 무섭습니다. 아주. 뱀처럼 움직이고 있는 부장교의 모습입니다. 무시무시하죠.